야, 유튜버들 어떻게 하냐. 이거 말도 안 된다. 진짜 좀 민망하다. 그러니까 응. 오늘은 그 대학생 창업가들 인터뷰하는 영상을 찍으려고 너를 만나서 했는데 그냥 인터뷰를 하는 거는 좀 심심하니까 이렇게 먹으면서 하는 게 그나마 자연스럽지 않을까라는 좋아. 생각에 했습니다. 뭐? 메뉴는 승승자 앞에 천천히에서 파는 먹고만 하면 안 돼? 오케이. 숭시리 세트를 사왔습니다. 그래서 일단 첫 번째 질문. 송민이 자기소개. 자기소개? 자기소개. 이게 그거 하면 돼? 네, 자기소개랑 그리고 지금 어떠한 창업을 하고 있는지 그냥 간략한 소개해주세요. 알겠습니다. 네. 네, 저는 숭실대학교 벤처중소기업학과 17학번 최송민이고요. 제가 지금 하고 있는 사업은 전자상거래를 기반한 온오프라인 유통회사라고 생각해 주시면 될 것 같아요. 네, 지금 국내 채널로는 뭐 네이버 스마트 스토어, 쿠팡, 뭐 이런 옥션, 지마켓 이런 오픈마켓이 있고 국외 채널로는 아마존이나 이베이, 그 다음에 쇼피 등에 입점하고 있습니다. 오케이. 네. 잠시만요. 네. 제가 녹음을 딸게요. 왜냐면 내가 천공 소리가 너무 큰 것 같아서. 네 앞에서 이렇게 이쪽에서 오케이 일단 그렇군요. 그러면 지금 하고 있는 그 기업 이름이 어떻게 되나요? TRK라는 사업체입니다. 오. 그러면 그 TRK라는 사업을 하게 된 계기. 저는 우선 조금 처음부터 말하자면 제가 고등학교 때부터 무역회사를 차리고 싶은 게 약간 꿈이었어요. 반말로 해야 되나? 만들어 TRK라는 무역회사를 차리는 게 꿈이었는데 대학교 3학년 때 제가 글로벌 통상학과를 복수 전공하면서 GTAP이라는 사업단이 있어요, 저희 학교에. 근데 이 사업단이 그 중소기업들의 수출을 도와주는 사업단이에요. 그래서 이게 되게 사업 구조가 정말 매력적이라고 생각이 든 거예요. 왜냐면 좀 중소기업들이 대한민국의 99%인데 이 99% 중에서 심지어 우리나라가 수출 강대국인데 수출을 하고 있는 기업들은 정말 많이 없어요. 그게 이유가 뭐 어렵기도 하고 뭐 인력도 없고 정보도 없고 뭐 잘 모르시니까 이거를 우리가 글로벌 통상학과 학생들이 이걸 도와주면 어떨까라는 플랫폼으로 시작하게 된 거예요. 근데 이게 하다 보니까 저희의 채널들도 많이 생기고 뭐 전자상거래 채널이 많이 생기면서 이젠 저희 걸 하고 싶은 거예요. 그래서 이제 저희 PB 브랜드도 만들고 뭐 가죽 케이스 PB 브랜드 만들고 화장품도 지금 이제 서서히 시작하고 있습니다. 맞아요. 저도 화장품 그때 너한테 들었으니까 알고 있었는데 그러면 지금 팔고 있는 가죽 케이스가 거기서 수입해온 게 아니라 직접 만든 PB 브랜드? 그게 인가요? OEM이라고 생각하면 될 것 같아요. 그냥 중국, 그러니까 한국에서는 인력비도 안 나오고 그래서 중국 공장한테 주문해 놓는 거야. 그러니까 뭐 스트랩은 이렇게 해주세요, 가죽 색깔은 이렇게 해주세요, 뭐 가죽 색깔이 샘플로 왔어. 그럼 또 이게 마음에 안 들면 이 가죽 색깔은 흰기를 좀 빼주세요. 이런 식으로 계속 수정을 하면서 이제 내게 생기는 거죠. 그럼 이제 우리만의 그 브랜드가 생기는 거야, 헬스에. 우리가 하고 있는 지금 이 장바구니 팀이 사실 팀 이름은 패션이 슈타예요. 패션 인스타? 아니, 패셔니스타라잖아. 그러니까 패션이 슈타. 패션이 슈타. 어쨌든 그런데 우리가 지금 하고 있는 게 에코백을 만들어서 판매를 하는 거를 지금 거의 다 했는데 우리가 동대문을 되게 많이 돌아다녔단 말이야. 특히 같은 자파 약간 액세서리 분류니까 그리고 내가 액세서리 쪽도 많이 가본 적이 있어가지고 나는 동대문 갔을 때도 되게 약간 좀 저렴하다고도 느꼈거든 되게. 근데 굳이 동대문이 아니라 그 중국까지 맡길 만큼의 그런 메리트가 있는지 궁금합니다. 우선 돈. 우선 한국은 너무 비싸서 분명 동대문도 싼데 더 쌀 뿐만 아니라 조금 내가 더 원하는 걸 할 수 있어. 물론 중국어 통하게 되면 물류비도 너무 많이 들고 세금도 내야 되고 뭐 진짜 기간도 너무 오래 걸리는데 그만큼의 메리트는 있는 것 같아. 약간 한국에서 다 하기에는 돈도 많이 들고 시간도 또 오래 걸리고 한국도 그리고 여러 가지 그냥 걸 따져봤을 때는 중국에서 하는 게 좋겠다라는 생각을 했어. 금액적인 부분이 일단은 한국 동대문이 그치. 싸지만 그거보다 더 저렴하게
너는 잘 이쪽에서 배우가 아니까 맞아, 찾아서 맞아. 할 수 있다. 그리고 한국에서는 할 수 있는 공장이 많이 없어. 맞아. 할 수 있는 공장이 없어. 맞아. 그렇습니다. 그러면 막 공장으로 할 때 중국 같은 경우는 저는 궁금한 게 수입 수출을 하는 거니까 그렇게 소량으로도 가능한지. 샘플을 받는 건 되지. 샘플을 받는 건 근데 되는데 샘플을 정말 샘플을 받기 위함이야. 왜냐면 시간도 오래 걸리고 그게 또 세금내야 되고 또 이런 과정을 하기에는 소량을 하기에는 너무 메리트가 없어서 소량을 할 거면 그냥 한국에서 하는 게 좋지. 그리고 대량으로 넘어갈 때는 몇천 개, 몇만 개 해야지 이제 이익이 생겨요. 그러면 꿀팁은 1000개 이상 막 이렇게 좀 수량이 많아질 때는 1000개 이상이라고 딱 단정할 수 있는데 없지만 많이 해야 돼. 많이 대량으로 넘어갔을 때는 동대문이 아니라 해외 쪽 중국 쪽 인건비가 싼 데도 한번 알아보는 것도 괜찮을 것 같다. 그리고 주문 제작이 있으니까 주문 제작은 또 한국에서 또 비싸니까. 그렇죠. 그렇구나. 우리가 꼬박이 잘 되면 우리 중국으로 돌려야겠다. 지금 어디서 하고 있는데? 지금은 동대문에 하고 있죠. 그것도 주문 제작이 되나? 힘들게 돼가지고 너무 힘들어요. 그것도 사실 주문 제작보다는 우리가 거의 공장을 다 돌아다니면서 한 단계씩 원래 한 공장에서 전체 다 해주는 게 있는데 그럼 너무 비싸니까 한 단계씩 해가지고 다 공장을 돌아다녔어 우리가. 디자인도 다 하고 해서 저희는 그렇게 실물을 기울인 상품을 팔 겁니다. 기대할게요. 네, 좋습니다. 하고 세 번째, 아까 전에 살짝 말해줬는데 그 지탭을 하다가 이렇게 준비하게 됐다고 하는데 초기에 사실 막막하잖아. 뭐 자금이 됐든 아니면 네가 직접 연결해준 적 있지만 네가 직접 이번에는 하는 거니까 그치. 누구 거를 상품이 아니라 그러니까 그치. 그런 초기 준비 과정들 뭐 자본, 난 제일 궁금한 게 자본 모아는 거랑 그러고 그 외국이랑 왔다 갔다 할 때 그런 것들 어떻게 초기에 준비했는지. 우선은 자금을 제일 궁금해하니까 자본을 먼저 말씀드리자면 저 같이 하는 사람들이 조금 자금이 있는 상태였고 맞아. 그 사람들이 투자를 또 받아오고 저도 투자를 받아오고 이런 식으로 투자가 계속 쌓여야지 이게 뭐 주문을 넣든 다 초기 자금이 필요한 거니까. 맞죠. 그래서 자금을 이런 식으로 구했고 그리고 뭐 대회 같은 것도 또 많이 나가면서 자금을 끌어오기도 하고 뭐 대회? 제일 좀 대학생 창업에서 할 수 있는 게 대회가 좀 큰 것 같고 그 다음에 할 수 있는 게 투자. 그 다음 뭐 지인 투자도 있고 뭐 정말 투자자분들께도 받은 것도 있고 그렇습니다. 그리고 초기 같은 경우에는 우선 사무실 같은 경우에는 저기 벤처중소기업센터 있는 거기서 임대를 받았고 그 다음에 저희 용산 쪽에 창고를 하나 구했어요. 그래서 거기도 용산이 또 이렇게 창고를 그렇게 하니까. 멋있어. 용산에 창고를 구하고. 이거까지 저도 몰랐어요. 너무 멋있어. 최근에 일입니다. 완전 최근. 왠지 요즘 뷰티가 나. 멋있어요. 너무 잘 들었군요, 선생님. 아니에요, 완전 초짜입니다 지금 초짜. 너무 멋있어요. 그러면 잠시만요. 한번 영상 끊었다가 다시 촬영을 할게요. 네. 편집하기 힘드니까. 네. 파일이 너무 크면 안녕하세요. 파일이 너무 크면 또 혼나요. 태경이